เก็บไปใส่ต้มปลาต้มไก่ก็ได้ เอามาเอาผักกาด ภาษีได้ผักอันนี้ได้บัดนี้ เนี่ยค่ะ เห็นบ่ เก็บเอา ติดตามมาเก็บผักพร้อม มาช้อปปิ้งพร้อม ปีนี้บ่หลาย พู้นลูกบุ๋มมันนั่งเก็บอยู่ทางพุ้น เบิ่งแน่ ขี้ถอนเอาฮอดฮากบัดนี้ ฮอดราก ผักกาดหิน สวัสดีค่ะ เดี๋ยวมื้อนี้บุ๋มจะพามาเก็บผักกาดป่าค่ะ เนี่ยค่ะ บุ๋มเห็น พอดีบุ๋มจะพาลูกไปซื้อของค่ะ ก็เลยได้โอกาสมาเก็บผักพร้อมค่ะ เดี๋ยวเรามาเบิ่งกันค่ะ ว่ามันจะได้หลายบ่มื้อนี้ ถือถุงปุ๋ย ไม่ เอาอันนี้มาใส่เอาเร็วๆ เออ นั่นล่ะ เอาถุงวางลงก่อน เนี่ย ปีนี้มันคือบ่หลายบ่นี่ เนี่ยค่ะ เก็บไปกินพร้อม เก็บไปให้เป็ดพร้อม เอาไปเลย ดอกแก่ๆ ก็เอาไปโลด เป็ดมันมักกิน ระวังรองเท้าอะ รองเท้าเปื้อนอะ อย่าย่างบูไปคักหลาย เนี่ย ดอกสีเหลืองก็มี สีขาวก็มี You sure you can eat it? เอา กินแล้วบ่ตายเนาะ ก็ไปหาค้นในอินเทอร์เน็ตตั๊ว บ่เรียนรู้ บ่ฮู้ บ่อ่าน มันสิฮู้บ่ว่าอันใดกินได้กินบ่ได้ เพิ่นเอิ้นผักกาดป่าเนาะ เนี่ยค่ะ เอาไม้มาเอาใส่ในถุง เอาใส่ในถุง นี่เอาถุงปุ๋ยมานำเด้นี่ค่ะ เก็บไปหลายๆ เก็บให้เป็ดพร้อม เนี่ยมันกำลังเกิดมา อันนี้ก็กินได้เด้อค่ะ นี่ดอกส้มๆ นี่ เอาไปแกงนี่ เก็บไปนำก่อน ส้มๆ เปรี้ยวมากเลยเนี่ย ผักเปรี้ยวนี่ เอาไปแกงแทนใบบักขามค่ะ ก็ได้นี่ ดอกสีเหลืองๆ นี่ เปรี้ยวคักเปรี้ยวแน่ เนี่ยค่ะ จั่งซี้ อันนี้ก็กินได้ เก็บไปใส่ต้มปลาต้มไก่ก็ได้ เอามาเอาผักกาด ภาษีได้ผักอันนี้ได้บัดนี้ เนี่ยค่ะ เห็นบ่ เก็บเอา ติดตามมาเก็บผักพร้อม มาช้อปปิ้งพร้อม ปีนี้บ่หลาย พู้นลูกบุ๋มมันนั่งเก็บอยู่ทางพุ้น รสชาติมันก็สิคือผักกวางตุ้งล่ะค่ะ นี่ เนี่ย แต่ว่ามันสิมีหนามจักหน่อยๆ ใบมันนี่ สิมีขนๆ บ่แม่นหนาม เป็นขนๆ ค่ะ ขนๆ คล้ายๆ ผักกาดหินบ้านเฮานี่แหมค่ะ เนี่ย ต้นมัสตาร์ดเขาเอิ้น ผักกาดดำ ลองไปค้นหาเบิ่งเด้อค่ะ เนี่ย เพิ่นเอิ้นผักกาดดำ เมล็ดมันเขาเอาไปเฮ็ดซอสค่ะ เนี่ย นี่ แสงจ้ามากเลย เนี่ย กลิ่นมันสิฉุนจักหน่อยๆ คือผักกาดหินนั่นล่ะค่ะ เนี่ย แต่ว่ามันหั้นอยู่ในป่า ป๊าด ดอกสีเหลืองๆ น่ะคือหลายแท้ เนี่ย หน่ออ้อนี่ก็กินได้เด้ค่ะ หน่ออ้อ แต่ว่ามันขม ไม้เปิดถุงใส่เลย สิถือ เอ้า นั่นยืนอยู่นั่น ไปยืนอยู่ทางนั้น เอ้า เก็บใส่เร็วๆ สิได้ไป นางงามถ่าอยู่ นางงามถ่าอยู่เทิงรถ ก็พอ มึงในก้านมัน เนี่ย เก็บใส่ก้านแก่ๆ น่ะ ก็เอาให้เป็ด ก้านอ่อนๆ เอาไปลวก ไปแกงอ่อม จะอ่อมมื้อนี้อะ บ่ พูดถึง อย่าเข้ามาได้ทางนี่มันหก รองเท้าสิเปื้อน ป๊าด ต้นนี่แม่เบิ่งเนี่ยค่ะ ลุยเลยเสือบุ๋ม เอานี่ เก็บใส่ เก็บโลด สิมาซื้อแต่ผักให้เป็ดมันก็บ่ไหวเด้ ปักเป็ด เป็ดน้อยบุ๋มกินผักเก่งๆ ค่ะ กะหล่ำมื้อละหัวสองหัวก็เบิด กะหล่ำผักกาดขาว เก็บใส่ลูกอีสาน เห็นผักอยู่ไสก็เก็บกิน That's you, not นั่นล่ะ เ ก็บเอา บ่ต้องอยากอาย บ่แม่นไปโรงเรียนแล้วก็เก็บกิน บ่แม่น บ่แม่น บ่ได้บอกว่าให้ไปโรงเรียนแล้วก็เก็บกินเด้ พูดถึงว่าเห็นนำป่านำดงอยู่ไสก็เก็บ มันกินได้ แม่พากิน อาจสิว่า เออ ผักอันนี้แม่กูพากิน กินได้ ก็จำไว้อันตัวมันกินได้เนาะ เก็บทางพุ้นก่อน ป้าไม้เฮาย่างลงไปเก็บทางพุ้นปะ คือหลายแท้ทางพุ้น พุ้น มาย่างขึ้นไปทางเนินพุ้นเด้อ บ่ต้องมาก็ได้ ไม้มันหก ทางนี้มันหก เนี่ย หลายเลยนี่ ทางนี้ยังมีแต่ต้นอ่อนๆ ผักกาดป่า บุ๋มสิตั้งชื่อให้มันคือ ผักกาดหินค่ะ ผักกาดหินป่า นี่แล้วบาดนี้ กลิ่นมันก็คล้ายๆกันเลยค่ะ แต่ว่ารสชาติมันสิบ่ค่อยหืนปานใด เม็ดมันน่ะ กลิ่นจะฉุนมากเลย เมล็ดมันค่ะ เขาเอาไปเฮ็ดซอสเนาะ ซอสมัสตาร์ด มัสตาร์ดซอส เก็บเลย เก็บเลยพี่ ตัวยอดงามๆ เอาถุงปุ๋ยมาใส่เอา เป็นทางผ่านค่ะ เอ้ย เอาถุงปุ๋ยมานำ ใส่หอบเกิบบูทมาพุ้นเด้นี่ บุ๋มเบิ่งแหน่ เตรียมรองเท้ามาเปลี่ยนพร้อม คันว่าสิมาเก็บผัก มักๆเด้ค่ะบุ๋ม เอากระสอบมาใส่เอาพร้อม พุ้นน่ะ พี่ เอา มาเอาใส่ เอาใส่ ยัดใส่เลย บ่ต้องอาย เนี่ยละ ได้เป็นกระสอบ เนี่ย จั่งซี้ก็เอาได้เด้นี่ นี่ต้นอ่อนมันยังบ่เกิดดอก เนี่ย ล่าเอาเลยนี่ค่ะ นี่ เห็นบ่ ตะอ่อนซ้อนให้ อย่าเข้าไปเลิกหลาย ป้ามาไป มันเต็มกระสอบแล้วนะ เบิ่งในขี้ถอนเอาฮอดฮากบัดนี้ ฮอดราก But we go ผักกาดหิน เออ จะพาไปดอก มินบ่ลงจากรถเลยว่ะ นางงามโลก เนี่ย ใบดอกสีเหลืองๆนี่ก็กินได้เด้อค่ะ แต่ว่าหันเปรี้ยวมากเลย เปรี้ยวคล้ายใบบักขามนี่ล่ะค่ะนี่ กินเอาไปใส่ต้มส้มกบส้มปลา อ่ะ เอาไปไว้ในรถเลย เดี๋ยวแม่ไปแล้ว เนี่ย ไม้จั่งซี้ เบิ่งต้นมันแหน่ ป๊าด เบิ่งแหน่ มีแต่ใบงามๆ แต่ใบงามๆ อวบๆ บวยสวยอยู่ นี่สิเป็นผักกาดดำนี่ ก้านดำๆ ม่วงๆ นี่ค่ะ นี่ เห็นบ่ โอ้ มันปากยังไม่แท้ค่ะ มันยังบ่ทันแล้วอยู่เด้นี่ เปิดออก เนี่ย เอาไปถิ่มให้เป็ด เป็ดมักให้เด้นี่ โอ้ย มัดแตนแท้ ป๊าด หญ้าแหม หญ้าให้งัว หญ้าให้งัว เป็นตาอ่อนซ้อนเถอะ เกี่ยวหญ้าไปให้งัว เอ้า เปิดออก ได้หลายแล้ว ปะ เอามาไปบัดนี้ มันจะกลับแล้วค่ะ เดี๋ยวจะไปซื้อ อันนี้ พาลูกไปซื้อของก่อนค่ะ บ๊ายบายเด้อค่ะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ มึงแน่ได้ผักกระสอบหนึ่ง มึงบรรยากาศ